ఒకసారి చూడండి, ఇది ఔషధం నిర్లక్ష్యం విషం. సోషల్ మీడియాలో ఒకటి వైరల్ అవుతున్నది బాగా. ఒక దగ్గు మందు అనేది అక్కడ ప్రజల ప్రాణాలను తీస్తుందన్న దీంతో ఆ మందుని నిషేధించారు. రసాయనం కలిసిన దగ్గు మందుతో మధ్యప్రదేశ్, రాజస్థాన్లో 14 మంది చచ్చిపోయారు. అదో చిన్న ఫార్మా కంపెనీ ఎన్నో మందులు తయారు చేసి అమ్ముతోంది. పెద్ద పెద్ద కంపెనీలతో పోటీ పడలేక అడ్డదారులు తొక్కుతోంది. మందులపై ఎక్కువ ఎంఆర్పి ముద్రించి అతి తక్కువ ధరకే మందుల షాపులకు హోల్సేల్గా సరఫరా చేస్తోంది. వైద్యులకు అడ్డగోలుగా కమిషన్లు ఆశ చూపి పేషెంట్లకు తమ మందులే రాసేలా ప్రలోభ పెడుతుంది. ఇటు వైద్యులకు అటు మందుల షాపులకు బోలెడు లాభం. ఇంతదాకా బాగానే ఉన్నా కానీ అతి తక్కువ ధరకు మందులు ఆ పైన కమిషన్లు ఇస్తూ తాను కూడా లాభం పొందాలంటే ఆ ఫార్మా కంపెనీ ఎంత నాణ్యంగా మందులు తయారు చేస్తుంది? చిన్న నిర్లక్ష్యం కూడా పెద్ద ప్రమాదానికి దారితీయదా? ప్రాణాలకు ప్రమాదం తలెత్తదా? మధ్యప్రదేశ్, రాజస్థాన్లో అదే జరిగింది. ఓ చిన్న ఫార్మా కంపెనీ తయారు చేసిన దగ్గు మందులోని విష పదార్థాల కారణంగా ముక్కు పచ్చలారని 14 మంది చిన్నారులు చనిపోయారు. ఏందట ఇందులో కలిసింది? మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో పిల్లలకిచ్చిన కోల్డ్ డ్రిఫ్ అనే దగ్గు మందును ల్యాబ్లో పరీక్షిస్తే అందులో ఏముందట? ఇథైలిన్ గ్లైకాల్ అని పిలిచే ప్రమాదకర రసాయనాల ఆనవాళ్లు ఉన్నాయట. తమిళనాడులోని కాంచీపురంలో శ్రేసన్ ఫార్మా కంపెనీకి చెందిన యూనిట్లో ఈ దగ్గు మందు తయారైంది. ఈ ఈజీ రసాయనాలను పరిశ్రమల్లో పెయింట్స్ వేస్తారు కదా గోడలకి, పెయింట్లు, బ్రేక్ ఫ్లూయిడ్స్, కొన్ని రకాల ప్లాస్టిక్ తయారీలో వినియోగిస్తారట. మందుల తయారీకి వాటితో ఏమాత్రం సంబంధం ఉండదు. అయితే ఔషధాల తయారీలో వాడే గ్లిజరిన్ వంటి ముడి పదార్థాల రవాణా సమయంలో వాటిలో ఈజీ చేరే అవకాశం ఉంటుంది. ఈ ఈజీ మన శరీరంలో మూత్రపిండాలు, కాలేయంతో పాటు నాడీ వ్యవస్థను దెబ్బతీస్తాయి. చిన్నారుల్లో ప్రాణాంతకంగా మారుతాయి. సో వెంటనే తనిఖీలు చేసి ఆ మందుని వాడొద్దు అని భారత ప్రభుత్వం చెప్పేసింది. కోల్డ్ డ్రిఫ్ అనే దగ్గు మందు ఎంత ఘోరం చూడండి. మధ్యప్రదేశ్లోని చింద్వారాలో దగ్గుమందు కారణంగా పిల్లలు చనిపోయిన ఘటనలో ప్రభుత్వ వైద్యుడు ప్రవీణ్ సోనీని ఆ రాష్ట్ర పోలీసులు అరెస్ట్ చేశారు. ఆ దగ్గుమందు తయారు చేసిన సంస్థ పైన కేసు పెట్టారు. కోల్డ్ డ్రిఫ్ దగ్గుమందు పైన మధ్యప్రదేశ్ ప్రభుత్వం నిషేధం విధించింది. ప్రవీణ్ సోనీ ప్రైవేట్ ప్రాక్టీస్ చేస్తూ ఈ దగ్గుమందును సిఫారసు చేసినట్లు చింద్వారా ఎస్పీ చెప్పారు. మధ్యప్రదేశ్ ప్రభుత్వం ప్రవీణ్ను వైద్య విధుల నుంచి సస్పెండ్ చేసింది. తమిళనాడు డ్రగ్ కంట్రోల్ అధికారులు ఈ నెల 2వ తేదీన ఇచ్చిన తమ నివేదికలో శ్రేసన్ ఫార్మాస్యూటికల్ తయారు చేసిన ఈ కోల్డ్ డ్రిఫ్ దగ్గుమందు డైథలిన్ గ్లైకాల్తో కల్తీ అయిందని పేర్కొన్నది. ఏం ఫార్మా కంపెనీలు చూడండి.